και τους καλεσμένους. Уважаеми каракачани, скъпи приятели и гости, за мен е чест и удоволствие от името на управителния съвет на Федерацията на културно-просветните дружества на каракачаните в България да ви приветствам добре дошли на нашия национален събор. Днес отново сме заедно, обединени от общата ни произход, от паметта на предците ни и от любовта към нашите традиции, език, култура и наследство. Нека помним и почитаме онези, които са ни оставили своето наследство, трудолюбието, семейството и силата, достоинството, честта, уважението към семейството и силата да устояваме това, което сме. Особено важно е да предаваме тези ценности на младите. Те са хората, които ще продължат нашата история и ще носят името на каракачаните със самочувствие и гордост. Благодаря на всички, които с труда и отдадеността се допринасят за съхраняването на каракачанската култура и традиции. Благодаря и на всички вас, че сте тук и продължавате да пазите жив духа на нашата общност. Пожелавам на всички здраве, благополучие и много поводи да се събираме заедно. Весел празник на всички! Αξιότιμοι Σαρακατσανέοι, αγαπητοί φίλοι και προσκεκλημένοι, είναι τιμή και χαρά για μένα εκ μέρους του Διοικητικού Συμβουλίου της Ομοσπονδίας των Πολιτιστικών και Εκπαιδευτικών Συλλόγων Σαρακατσαναίων Βουλγαρίας να σας καλωσορίσω στο αντάμωμά μας. Σήμερα είμαστε και πάλι όλοι μαζί, ενωμένοι από την κοινή μας καταγωγή, από τη μνήμη των προγόνων μας και από την αγάπη μας για τις παραδόσεις, τη γλώσσα, τον πολιτισμό και την κληρονομιά μας. Ας θυμόμαστε και ας τιμούμε εκείνους που μας λογοδότησαν την εργατικότητα, την αξιοπρέπεια, την τιμή, τον σεβασμό προς την οικογένεια και τη δύναμη να υπερασπιζόμαστε αυτό που είμαστε. Ιδιαίτερα σημαντικό είναι να μεταδίδουμε αυτές τις αξίες στους νέους. Είναι εκείνοι που θα συνεχίσουν την ιστορία μας και θα φέρουν το όνομα των Σαρακατσαναίων με αυτοπεποίθηση και περηφάνεια. Ευχαριστώ όλους όσοι με την ενέργεια και την αφοσίωσή τους συμβάλλουν στη διαφύλαξη του σαρακατσάνικου πολιτισμού και των παραδόσεών μας. Ευχαριστώ επίσης όλους εσάς που βρίσκεστε εδώ και συνεχίζετε να κρατάτε ζωντανό το πνεύμα της κοινότητάς μας. Εύχομαι σε όλους υγεία, ευημερία και πολλές ακόμη ευκαιρίες να ανταμώνουμε όλοι μαζί. Καλό γλέντι σε όλους. Благодаря ви, господин председател. А сега ни позволете да дадем думата и на господин Димитрис Гацелов, заместник-председател на Общогръцката федерация на каракачаните, за кратко приветствие. Το λόγο για χαιρετισμό έχει ο κύριος Γατσέλος Δημήτριος, Γενικός Γραμματέας της Πανελλήνιας Ομοσπονδίας Συλλόγων Σαρακατσαναίων και πρόεδρο του Συλλόγου Σαρακατσαναίων Νομού Σερών. Καλημέρα σας. Добър ден. Κύριε Πρόεδρε της Ομοσπονδίας Συλλόγων Σαρακατσαναίων Βουλγαρίας, κύριε Βρούνα. Господин председател на Федерация на каракачаните в България. Πρέσβη της Ελληνικής Δημοκρατίας, κύριε Λιμπερόπουλε. Господин посланник на Република Гърция в България. Κύριε Δήμαρχε του Σλίβεν. Господин кмет на община Сливен. Κύριε Περιφερειάρχα της Ανατολικής Μακεδονίας Θράκης, κύριε Τοψίδη. Господин областен управител на Източна Македония и Тракия. Κύριε πρώην Πρόεδρε της Ομοσπονδίας, κύριε Μουσιάνα. Уважаеми господин бивш председател на Федерация на каракачаните в Гърция. Πρόεδροι και εκπρόσωποι των συλλόγων. Председатели и представители на дружествата на каракачаните. Σαρακατσάνοι, κυρίες και κύριοι, καλώς ανταμωθήκαμε. Добре дошли и добра среща, братя и сестри каракачани. Με βαθιά συγκίνηση και υπερηφάνεια βρίσκουμε σήμερα ανάμεσά σας στην ιστορική Καραντήλα και το φιλόξενο Σλίβεν, εκπροσωπώντας την Πανελλήνια Ομοσπονδία Συλλόγων Σαρακατσαναίων. С дълбоко вълнение и гордост съм днес сред вас в историческата Карандила и гостоприемния Сливен, представлявайки Общогръцката федерация на Сдруженията на каракачаните. Θέλω να μεταφέρω τους χαιρετισμούς όλου του διοικητικού και του Προέδρου μας, του κυρίου Λέφαν. Искам да изкажа поздравите на целия управителен съвет и специално на председателя на Общогръцката федерация, господин Григорис Лефас. Εδώ στην καρδιά της Βουλγαρίας οι μνήμες ζωντανεύουν και οι ρίζες μας δυναμώνουν. Το αντάμωμα αυτό δεν είναι απλώς μια συνάντηση. Είναι ο ομφάλιος λόρος που κρατά ενωμένη τη μεγάλη σαρακατσάνικη οικογένεια από την Ελλάδα, τη Βουλγαρία και ολόκληρο τον κόσμο. Тук в сърцето на България спомените оживяват, а корените ни укрепват.
Този събор не е просто събиране. Той е пъпната връв, която държи обединено голямото каракачанско семейство от Гърция, България и от целия свят. Με τα τραγούδια, τους χορούς, τα έθιμά μας, αποδεικνύουμε πως η σαρακατσάνικη ψυχή παραμένει αλόβητη στον χρόνο. Οφείλουμε να κρατήσουμε τη φλόγα αναμένη και να τη μεταλαμπαδεύσουμε στα παιδιά μας. С нашите песни, танци и обичаи доказваме, че каракачанският дух остава непокътнат през времето. Наш дълг е да поддържаме пламъка жив и да го предадем на нашите деца. Η Πανελλήνια Ομοσπονδία Συλλόγων Σαρακατσανέων θα βρίσκεται πάντα δίπλα σας σε όλο αυτό το εγχείρημα. Общогръцката федерация ще бъде винаги на ваша страна. Ευχαριστώ από καρδιά στους διοργανωτές για τη ζεστή φιλοξενία, όλους εσάς που τιμάτε την ιστορία μας και του χρόνου με υγεία να σμίξουμε ξανά. Καλή αντάμωση, καλό γλέντι σήμερα το βράδυ. От сърце благодаря на организаторите за топлото гостоприемство и на всички вас, които почитате нашата история. И до година, дай Боже, отново да се съберем здрави и заедно. До нови срещи и весел празник на всички. Σας ευχαριστώ πολύ. Благодаря много.